สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมจาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำซั่วกุ้งสดแซลมอนค่ะพี่น้อง ป๊าด ลมแฮงค่ะ ว่าแม่นนั่งอยู่ทะเลค่ะพี่น้อง มา มาค่ะ แซ่บๆ กับสมค่ะ มาเด้อค่ะเด้อ แซ่บนัวนำกัน ผักก็มีชะอม มีผักสลัด ถั่วพู มะระค่ะ มะเขือเทศ เป็นตำซั่วเด้อค่ะพี่น้อง มา มาค่ะ นัวแฮงค่ะ มะเขือม่วง สมลืมเอามีดมาตัดค่ะ คู่มื้อก็บ่ค่อยลมปานใดค่ะพี่น้อง แต่ว่ามื้อนี้ลม ลมแฮงค่ะ แต่อากาศก็ยังบ่ทันหนาวค่ะ เป็นเย็นๆ ช่วงตอนเช้าค่ะพี่น้อง ตอนเช้ากับตอนกลางคืนค่ะ ประมาณ 20 21 องศานี่แหละค่ะพี่น้อง ก็ถือว่ายังบ่ทันหนาวเนาะค่ะ สำหรับภาคเหนือ แต่ถ้าหนาวทางจังหวัดน่านค่ะพี่น้อง บ่แม่นหนาวแบบมีลมเด้ค่ะ หนาวคืออยู่ในตู้เย็นนี่ค่ะ เย็นค่ะ คือเฮาเปิดตู้เย็นนี่นะคะพี่น้อง คือเฮาอยู่ในห้องเย็นนี่นะคะ นัวแฮงค่ะ เปลือกมะกอก เปลือกมะนาวแซ่บค่ะพี่น้อง ส้ม ไปละค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ พ้อกันใหม่คลิปหน้าค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ